มื้อนี้บรรยากาศในครัวมะปรางก็ยังคงวุ่นวายคือเก่าล่ะพี่น้องจ๋า โอ๊ย พี่น้องจ๋า เพิ่นว่าอยู่ในครัว ถ้าใจบ่รักอยู่บ่ได้ มันแม่นอีหลีเด้อพี่น้องจ๋า ไหนออเดอร์สิรุมเร้า ไหนออเดอร์สิเร่งรัด เทิงฮ้อนเทิงอ้าว จักว่าแม่นอิหยังเป็นหยัง หาลางเทื่อเมนูก็ออกซ้า ออกผิดออกถูก ส่วนสิเฮ็ดอาหารให้ถูกใจลูกค้าหมดซุคนเนาะ ผู้ลางคนก็บ่กินส้ม ผู้ลางคนก็บ่กินหวาน ผู้ลางคนก็บ่กินเค็ม กินตามสูตรทางร้านก็บ่กินเด้อพี่น้องจ๋า มื้อวานสาวมะปรางก็เจออีกหลายอย่างอยู่ ลูกค้ารีเควสต์มา ผัดไทยไม่ใส่น้ำตาลพะนะ โอ๊ย มันสิเฮ็ดได้ติพี่น้องจ๋า ผัดไทยมันเป็นแนวหวานอยู่แล้วเนาะ แต่ว่าสาวมะปรางก็เลยบอกลูกค้าว่า ทำให้ไม่ได้นะเจ้าค่ะ ขอโทษขออภัยคุณลูกค้าหลายๆ เด้อ คันสิผัดบ่ใส่น้ำตาล สาวมะปรางก็เฮ็ดให้บ่ได้อีหลีจ้า ผัดกินอยู่เฮือนซะเด้อคุณลูกค้าจ๋า อันนี้บ่ได้เว้าให้เป็นมาม่าเด้อ โอ้ บ่ได้เว้าให้เป็นดราม่าเด้อพี่น้องจ๋า แต่ว่ามันเป็นแบบนั้นอีหลีจ้า มามื้อนี้สาวมะปรางสิพาผัดไทยสูตรครัวมะปราง น้ำผัดไทยสูตรผีบอกซะเด้อ เป็นหยังจั่งว่าให้ลูกค้าเฮ็ดกินว่าติ เพราะว่าครัวมะปรางเราได้ทำน้ำผัดไทยสำเร็จแล้วนะทุกคนจ๋า สาวมะปรางเฮ็ดน้ำผัดไทยใส่กระปุกไว้ ซึ่งก็เฮ็ดตามสูตรเป๊ะๆ แล้วก็มีน้ำตาลมะพร้าวแท้ มีน้ำมะขามเปียกแท้ ที่สาวมะปรางคั้นเองซั้นเด้อพี่น้องจ๋า แล้วก็มีน้ำปลาแท้ซั้นเด้อ ยี่ห้อหยังก็ไปหาเลือกเอาละ แล้วลูกค้ามาสั่งบ่ใส่น้ำตาล แล้วสิให้สาวมะปรางผัดจั่งใดซั้นน่ะพี่น้องจ๋า ถามว่าผัดได้บ่ มันก็ผัดได้พี่น้องจ๋า แต่รู้สึกว่ามันเป็นขัดๆ ซั้นเด้อ ถ้าเฮ็ดออกไปบ่เป๊ะ เฮาก็จะบ่เฮ็ดเนาะพี่น้องเนาะ ก็สิบ่ส่ำผัดหมี่เค็มๆ ซั้นติ สาวมะปรางก็เลยแคนเซิลลูกค้าไป แต่ว่าลูกค้าก็น่ารักน่ารัก คุณลูกค้าก็บ่ได้ว่าหยังดอก เพิ่นก็เลยเปลี่ยนเป็นแนวอื่นก็โอเค ก็ถือว่าปิดจบกันไปซั้นเด้ มื้อนี้สาวมะปรางก็เลยมาผัดไทยให้เบิ่ง เว้าเรื่องผัดไทย พี่น้องจ๋า สาวมะปรางมีแนวสิเว้าสู่ฟัง เด็กน้อยที่อยู่นำสาวมะปราง ที่สาวมะปรางสอนมาตลอด ที่เฮ็ดอยู่ครัวยำครัวตำพี่น้องจ๋า มื้อนี้น้องก็ได้ออกไปเติบโตเนาะ น้องมาขอลาออกกับสาวมะปราง ว่าสิออกไปเฮ็ดงาน ไปเติบโต ไปหาใช้ชีวิตซั้นเด้ ก็เข้าใจอยู่ น้องก็หัว 18 ปีหนึ่งเนาะพี่น้องจ๋า อนาคตก็ยังอีกยาวไกล สาวมะปรางก็เลยว่าไปโลดลูกสาวจ๋า ไปเติบโต ไปหาสร้างอนาคต ไปเป็นเจ้าคนนายคนพุ้นล่ะพี่น้องจ๋า ให้อนาคตเติบโต มีธุรกิจเป็นของเจ้าของ ร่ำรวยพุ้นล่ะ สาวมะปรางว่า แต่ว่าถ้าบ่มีหม่องไปก็คือคิดฮอดครัวมะปรางก็คืนมา แม่ก็รับคือเก่าเด้อลูกเด้อ ก็ถือว่าอยู่นำกันมาโดนเติบ อยู่นำกันมาตั้งแต่เปิดร้านใหม่ๆ เนาะ แต่ว่าก็สีใจหายอยู่เด้ เว้าแล้วเว้าแล้ว เรื่องเศร้าๆ บ่เว้า มา มา สาวมะปรางสิพาไปเสิร์ฟ พี่น้องจ๋า เว้าสู่ฟังอีกเรื่องหนึ่ง วนกลับมาเรื่องเก่าก่อน สาวมะปรางก็มีแม่ครัวยำคนใหม่มาทดแทนแล้วนะ ซึ่งสาวมะปรางก็ได้หัดคือเก่าล่ะพี่น้องจ๋า หัดตั้งแต่เริ่มต้น หัดตั้งแต่การเฮ็ดน้ำยำน้ำหยัง สูตรสาวมะปรางยังไงก็อย่างนั้นนะจ๊ะ สาวมะปรางบอกว่าให้ใส่ชูรส 1 ช้อนโต๊ะ น้ำบักนาว 2 ช้อนโต๊ะ น้ำตาลน้ำเชื่อม 1-2 ช้อนโต๊ะ ก็ทำตามสาวมะปรางนะ แม่นว่าสิเปลี่ยนแม่ครัวจักคน ครัวมะปรางก็การันตีว่ารสชาติอาหารก็ยังเหมือนเดิมนะเจ้าคะ เพราะว่าครัวมะปราง สาวมะปรางเทรนเองกับมือ และสาวมะปรางก็คุมเกมอยู่ในครัวตลอดเด้อพี่น้องจ๋า บางเทื่อบางคนว่ามาครัวมะปราง สาวมะปรางไม่ทำให้กิน บ่อยากให้คิดอย่างนั้นเด้อพี่น้องจ๋า ผู้ใดเฮ็ดก็แซ่บคือกันจ้า